హాయ్ ఫ్రెండ్స్, నేను మనోజ్. మీరే చూస్తున్నారు JMTalks యూట్యూబ్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మన ముందుకైతే ఒక సెకండ్ హ్యాండ్ జాండియర్ డోజర్ ట్రాక్టర్ అయితే అమ్మకానికి వచ్చింది. ఈ విషయం చెప్పే ముందు వచ్చిన ఇన్ఫర్మేషన్ ఫ్రెండ్స్, ఎవరైతే మా ఛానల్ని సబ్స్క్రైబ్ చేయనట్లయితే వెంటనే సబ్స్క్రైబ్ చేసుకోండి. అదేవిధంగా పక్కనే ఉన్న బెల్ ఐకాన్పై అయితే ట్యాప్ చేసుకోండి ఫ్రెండ్స్. మీ యొక్క సెకండ్ హ్యాండ్ వెహికల్ని అమ్మాలనుకుంటున్నారా? అయితే వీడియోలో కనిపిస్తున్న వాట్సాప్ నెంబర్కి మీ యొక్క వెహికల్ ఫొటోస్ మరియు వీడియోస్ మాకు పంపగలరు. సో ఇక టాపిక్లోకి వెళ్ళినట్లయితే ఈరోజు మన ముందుకైతే ఒక సెకండ్ హ్యాండ్ జాండియర్ డోజర్ ట్రాక్టర్ అయితే అమ్మకానికి వచ్చింది. సో ఈ వెహికల్ మోడల్ చూసినట్లయితే 2020. సో ఈ వెహికల్ గుడ్ కండిషన్లో అయితే ఉంది అని చెప్తున్నారు ఓనర్. సో ఈ వెహికల్కి ఎలాంటి రిపేర్స్ అయితే లేదు అని చెప్తున్నారు ఫ్రెండ్స్. సో ఈ వెహికల్ పేపర్ పరంగా అయితే అన్ని పేపర్స్ అయితే క్లియర్ అయితే ఉన్నాయని చెప్తున్నారు ఫ్రెండ్స్. సో ఈ వెహికల్కి ఎలాంటి ఫైనాన్స్ అయితే లేదు అని చెప్తున్నారు ఫ్రెండ్స్. సో ఈ వెహికల్కి చెప్తున్న రేట్ వచ్చేసి 8,30,000 అయితే చెప్తున్నారు. అంటే రేట్ పరంగా అయితే తక్కువ చేసే ఛాయిసెస్ అయితే ఉన్నాయి. సో మీరు రేట్ పరంగా ఓనర్కి కాల్ చేసి అయితే మీరు మాట్లాడుకోగలరు. సో ఈ వెహికల్ వచ్చేసి మనకు వరంగల్ డిస్టిక్లో అవైలబుల్లో ఉంది, హన్మకొండ వరంగల్. సో ఎవరైతే ఈ వెహికల్ని తీసుకోవాలనుకుంటున్నారో వీడియో కింద మరియు టైటిల్లో ఓనర్ నెంబర్ అయితే ఇస్తాను, వెళ్ళి మాట్లాడండి. టైంపాస్ కాల్స్ మాత్రం చేయకండి ఫ్రెండ్స్. ఒకవేళ ఈ వెహికల్ సేల్ అయినట్లయితే ఓనర్ నెంబర్ డిస్క్రిప్షన్ నుండి మరియు టైటిల్ నుండి తీసివేస్తాను. అప్పుడు ఈ వెహికల్ సేల్ అయిందని అర్థం ఫ్రెండ్స్. మీరు సెకండ్ హ్యాండ్ వెహికల్ని తీసుకోవాలనుకుంటున్నారా? అయితే మీకు కావాల్సిన వెహికల్ గురించి మేము చెప్పడానికి ట్రై చేస్తాం. మా యొక్క ఇన్ఫర్మేషన్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.